이재명 의원이 대통령이 돼야 되는 이유에 대해서 여쭤봤단 말이에요. 이번에는 대통령이 되고 나서 우리나라가 어떻게 될 건지, 어떻게 될 것 같아요? 가장 기본적으로 국제 정치를 잘 하실 것 같아요. 첫 번째로 뭐 미국과야 또 러시아와 중국과 나아가서는 일본하고도 굉장히 정치를 잘 하실 것 같아요. 첫 번째로. 왜냐하면 내가 받아들일 건 받아들이고 수용할 건 수용하고 또 내 거 받아들여고 그런 딜이나 그런 문제를 적절하게 잘 하실 것 같고, 첫 번째로. 두 번째는 이제 이재명 대표가 대통령이 안 돼야 되는 이유들을 가지고 있는 사람들, 그 사람들이 문제겠지. 이재명 대표님을 보면은 그 곤조라는 게 있어. 받으면 주겠다. 그런 게 좀 있으셔. 아마 당신이 당했던 이 법적으로 이런 거 아마 많은 분들이 적용이 될 거고, 또 그네들은 한결같이 입을 모아서 정치 탄압이고 정치 보복이라고 얘기할 수 있겠지만 그런 일들이 아마 많이 생길 거예요. 그리고 지금 현관에 떠도는 뭐 썰로만 풀고 있는 것도 조사들이 다 이루어질 거고, 아마 지혜값을 치르는 사람들이 굉장히 많아질 거라는 거. 근데도 그런 죄를 단죄를 물으면서도 나라 경제나 살림살이는 또 굉장히 잘 챙길 거라는 거. 굉장히 셈을 잘 하시는 분이야. 그러니까 옛날에 성남시장으로 있을 때도 막 뭐 반대 여론도 많았지만 성남 시민들은 정말 제일 한 사람 중에 시장으로 제일 잘했다는 게 이재명 대표거든. 뭐 청년들한테 뭐 20만 원인가 25만 원인가 저기 줘서 또 그걸 현금으로 주는 게 아니라 그 지역에서 쓸 수 있는 상품권으로 줘서 뭐 시장 상인들부터 다 같이 공유할 수 있게끔 이런 식으로 셈도 잘 치우기 때문에 경제 살림, 서민 살림을 첫 번째로 잘 하실 것 같아. 그래서 사실은 굉장히 기대가 돼. 아마 울면서 우는 일이 많은 사람들이 분명히 있지만 우리 같은 사람은 아마 많이 웃을 거예요. 서민들. 그러니까 아마 되고 나면은 한동안은 한 1년간은 굉장히 시끄러울 거예요. 그래서 을사년이 쉬운 말로 만만치 않은 해운년이 될 거예요. 우리 국민이나 이재명 대표나 모든 사람들에게 좀 힘든 한 해가 되지 않을까 싶어. 아무튼 숙청이라는 단어 아마 이 턴다는 거, 털어대는 거 탈곡기에다가 털듯이 아마 숱하게 털어댈 거예요. 변화는 분명히 가져야 되는 거고 또 요번에 정리정돈도 확실히 필요한 거고 그 부분 확실하게 하실 것 같아. 기대가 돼. 일단 피바람이 분다는 거죠? 그렇게 피바람이라고 그런 단어까지 그렇게 하면 좀 그렇고 좀 아니 전에 피바람 부신다 그러고 그치 좀 아마 그렇게 될 거야. 근데 그 좀 이렇게 정초부터 그런 그 단어 쓰기가 그래서 아무튼 피바람이 불지 확실하게. 그냥 칼춤을 추자 그냥.